자비 아래 조용히 업함이 깊었네요. 오늘 하루도 고생 많으셨죠? 편안하게 쉬면서 오늘 밤 따뜻한 옛날 이야기를 들어보세요. 옛날 옛적에 어느 한 깊은 산골 마을에 매서운 눈보라가 몰아치던 겨울밤이 있었단다. 자비용이 엎드려 있었습니다. 온 세상이 하얗게 얼어붙은 듯 차가운 바람이 문풍지를 날카롭게 때리며 울부짖었지. 마을 외곽에 자리 잡은 다 쓰러져가는 초가집 한 채는 그 거센 바람을 온몸으로 견뎌내고 있었어. 자비 아래 지붕에 얹힌 집더미는 금방이라도 날아갈 듯 위태로웠고 방 안의 온기라고는 찾아볼 수 없었단다. 얼음장 같은 방바닥은 두 아이의 시린 발을 더욱 얼게 만들었지. 자비 아래 조용히 엎드려 있었습니다. 얇고해진 누더기 이불 하나를 간신히 덮고 서로의 체온에 의지한 채 웅크린 두 남매가 있었어. 12살 누이 서희와 8살 동생 동주였지. 동주가 덜덜 떨리는 창백한 입술로 자비 아래 나 너무 춥고 배가 고파라고 속삭이자 서희는 동생의 작고 얼음장 같은 손을 자신의 품으로 깊이 끌어당기며 꽉 쥐어주었지. 조금만 참아. 자비 아래 날이 밝으면 뒷산에 가서 마른 칡뿌리라도 캐올게라며 서희는 억지로 씩씩한 척 대답했지만 그녀의 야윈 뺨소리 없는 눈물방울이 하염없이 흘러내렸단다. 자비 아래 이 가엾고 어린 아이들의 아버지는 원래 이 고을에서 가장 솜씨가 뛰어나기로 소문난 훌륭한 도공이었지. 자비 아래 조용히 엎드려 있었습니다. 그의 투박한 손끝에서 빚어지는 청자는 궁궐의 임금님께 바치는 귀한 진상품으로 쓰일 정도였어. 하지만 그 뛰어난 재주가 오히려 평화롭던 가문의 참혹한 비극을 불러오고 말았단다. 자비 아래 조용히 엎드려 있었습니다. 욕심 많고 잔인한 관찰사 최양님이 부정하게 거둬들인 금결례 빼돌리기 위해 아버지에게 도자기 흙 속에 금을 넣고 구워내라는 부당한 명령을 내렸기 때문이었지. 아버지는 단호히 거절했어. 자비 아래 평생을 맑은 흙과 뜨거운 불에 기대어 정직하게 살아온 아버지는 차마 나라와 임금을 속이는 무서운 죄를 지을 수 없었지. 오히려 관찰사의 흉악한 범죄를 한양에 고발하겠다고 떳떳하게 맞섰단다. 자비 아래 그러자 잔뜩 앙심을 품은 최양님은 아버지에게 귀한 진상품을 빼돌렸다는 말도 안 되는 누명을 씌워 차가운 감옥에 가두었어. 자비 아래 모진 고문 끝에 아버지는 형장에서 억울하게 참수를 당했고 송씨 부인은 관아의 가장 천한 관노비로 끌려가 매일같이 뼈가 부서지도록 모진 핍박과 서름을 겪게 되었단다. 자비 아래 조용히 엎드려 있었습니다. 하루아침에 끔찍한 죄인의 자식이 되어버린 서희와 동주는 오랜 세월 함께 살아온 마을에서 철저하게 버림받았어. 사람들은 자신들에게도 끔찍한 화가 미칠까 두려워 어린 아이들을 마치 역병 환자라도 되는 양 피해 다녔지. 자비 아래 예전에는 다정하게 웃으며 떡을 쥐어집 어른들조차 더러운 죄인의 핏줄들이 재수없게 마을을 돌아다닌다며 아이들의 여린 발밑에 굵은 소금을 매몰차게 뿌려대며 쫓아냈단다. 자비이다. 결국 마을 변두리 버려진 오두막으로 쫓겨난 아이들은 눈 덮인 산에서 언뿌리를 캐먹으며 모진 목숨을 연명해야만 했어. 자비 아래 어머니 송씨 부인은 매일 밤과나의 차가운 우물가에서 얼어붙은 손을 입김으로 호호 불어가며 산더미처럼 쌓인 빨래를 쉼없이 해내야만 했지. 자비 아래 그녀의 거친 손등은 얼음물에 쩍쩍 갈라져 등은 끊어질 듯 아파왔쳤고 결코 바닥에 쓰러질 수는 없었단다. 오직 산속에 버려진 가엾은 두 아이를 어떻게든 살려내야 한다는 눈물겨운 어미의 마음뿐이었거든. 자비 아래 조용히 엎드려 있음을 타면 어머니는 부엌에서 몰래 훔친 딱딱한 누룽지 조각을 낡은 치마폭에 숨겨 아이들을 향해 눈길을 달렸어. 자비 아래 조용히 엎드려 있었습니다. 어린 동주가 어머니의 치맛자락을 붙잡고 서럽게 울먹일 때면 어머니는 흉터투성이의 거친 손으로 아이의 뺨을 어루만졌지. 내 강아지들, 어미는 정말 하나도 아프지 않단다. 자비 아래 무슨 일이 있어도 제발 목숨만은 부지해야 한다라고 피눈물을 삼키며 간절하게 속삭였어. 자비 아래 그 짧고도 애통한 만남의 시간이 쏜살같이 지나고 나면 아이들은 다시 칠흑 같은 고독의 어둠 속에서 서로를 부둥켜 안고 기나긴 공포의 밤을 견뎌야만 했지. 세상 어디에도 이들을 감싸줄 온기는 전혀 없었단다. 자비 아래 조용히 경험의 짙음은 마치 거대한 검은 좁은 산골짜기를 통째로 집어삼킬 듯이 무겁게 깔려 있었단다. 자비다. 먹구름 사이로 아주 희미하게 새어나오던 창백한 달빛마저 굶주린 들짐승의 울음소리 같은 흉포한 바람결에 흔적도 없이 산산이 흩어져 버렸지. 자비 아래 헐거운 문틈으로 무자비하게 밀려드는 하얀 눈보라는 아이들의 날고해진 옷깃을 사정없이 파고들며 여린 피부를 날카로운 칼로 애는 듯한 끔찍한 고통을 안겨주었어. 자비 아래 산땀감조차 전혀 구할 수 없어 싸늘하게 식어버린 아궁이는 차가운 절망뿐이었지. 자비다. 하지만 나이 어린 서희의 굳센 가슴 속에는 그 어떤 매서운 폭풍설도 결코 쉽게 꺼뜨릴 수 없는 작지만 단단한 불꽃이 조용히 타오르고 있었어. 자비다. 그것은 바로 세상에 남은 유일한 핏줄인 동생을 목숨 바쳐 지켜내겠다는 눈물겨운 의지와
억울하게 눈을 감으신 아버지의 결백을 언젠가는 세상에 밝히겠다는 강렬한 믿음이었지. 자비이다. 서인은 캄캄한 어둠 속에서 피나는 입술을 깨물며 속으로 수백 번 다짐하고 또 다짐했어. 비록 세상 모든 이들이 우리를 죄인이라 멸시할지라도 절대로 비참하게 무너지지는 않겠다고 말이야. 자비 아래 조용히 엎드려 있었습니다. 가엾은 두 아이들이 지독한 추위와 굶주림 속에서 서로의 희미한 온기에 기대어 간신히 까물 얕은 잠이 들 무렵이었어. 이제 이야기의 무대는 짐승조차 얼어 죽는다는 산 너머 깊고 험준한 대나무 숲으로 넘어가게 된단다. 자비 아래 하늘을 향해 곱게 뻗었던 푸른 대나무들조차 무겁게 쌓이는 눈송이의 무게를 이기지 못하고 고개를 푹 숙인 채 스산한 마찰음을 내고 있었지. 자비 아래 인간의 발길이 철저히 끊긴 그 깊고 외로운 산 중에서 돌연 무중가부처 거칠고 다급한 숨소리가 정막을 깨며 크게 울려 퍼졌어. 자비다. 무릎까지 푹푹 빠지는 거센 눈길을 거칠게 헤치며 필사적으로 도망치듯 달리고 있는 젊은 사내가 있었어. 자비 아래 낡고 부서진 갓을 푹 눌러쓰고 얇게 해진 도포자락을 펄럭이는 그의 겉모습은 영락없이 과거에 낙방하여 낙향하는 초라하고 가난한 선비의 볼품없는 행색이었지. 자비 아래. 하지만 그의 곧은 기골과 매서운 눈빛만큼은 어둠 속에서도 굶주린 호랑처럼 형형하게 번뜩이며 빛나고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 임금님의 막중한 어명을 받들고 남쪽 고을의 부패를 조사하러 파견된 암행어사 권율이었어. 자비 아래 조용히 엎드려 있었습니다. 먼 남쪽 고을에서 불쌍한 백성들의 피눈물을 짜내어 거두어들인 공남미와 한양으로 올라가는 길목에서 흔적도 없이 사라진다는 소문을 추적하던 중이었지. 자비다. 그는 여러 날 동안 초라한 거지로 완벽하게 위장하여 시끌벅적한 시장통을 떠돌며 잔악한 관찰사 최양님의 추악한 만행을 몰래 파헤치고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 낱낱이 증명할 단서를 거의 찾아냈다고 확신한 바로 그 결정적인 순간. 권율은 그만 교활한 밀정들의 덫에 걸려 자신의 정체를 들키고 마는 실수를 저질렀어. 자비 아래 조용히 억하고 더러운 비리가 조정에 낱낱이 발각될 것을 몹시 두려워한 최양님은 즉각 자신이 은밀하게 기르던 잔혹한 살수들을 한밤중에 몰래 풀었지. 자비 아래 어떤 수를 써서라도 어사의 목을 베어오라는 끔찍하고 잔인한 명령을 내린 거야. 시퍼런 칼날을 번뜩이며 좁은 산길을 포위해 들어오는 검은 복면의 살수들은 피비린내를 맡은 굶주린 늑대들처럼 집요했어. 자비 아래 권율은 품속에 깊이 간직한 마패와 귀중한 증거 기록을 지키기 위해 필사적으로 험한 대나무 숲속으로 달리고 또 달렸단다. 자비 아래 거기 당장 멈춰서라. 내 놈의 질긴 명줄도 오늘 밤이 마지막이다라고 외치는 살수들의 섬뜩한 고함 소리가 거센 발을 타고고 권율의 등 뒤로 무섭게 날아와 꽂혔어. 자비 아래 허공을 가르고 날아온 날카로운 표창 하나가 권율의 어깨를 깊게 스치며 붉은 선혈이 튀었지만 그는 끔찍한 고통을 삼키며 발걸음을 늦추지 않았지. 자비 아래 하지만 겹겹이 쌓인 눈 때문에 두 발은 천근만근 무거웠고 결국 앞을 가로막은 살수들과 정면으로 마주친 권율은 단검을 뽑아들고 피 튀기는 혈투를 시작해야 했단다. 자비 아래 조용히 엎드려 있었습니다. 챙채챙 칠흑같이 어두운 눈 덮인 숲속에서 차가운 쇳덩인 파열음이 붉은 불꽃과 함께 무섭게 튀어올랐어. 권율은 평소 연마한 뛰어난 무예 실력으로 두 명의 자객을 단숨에 베어 쓰러뜨렸지. 자비 아래 조용히 엎드려 있었습니다. 하지만 뒤에서 날아든 남은 자객의 큰 칼날이 그의 오른쪽 옆구리를 깊숙하고 잔인하게 파고들고 말았단다. 윅하는 짧고 고통스러운 신음소리와 함께 권율의 커다란 몸이 크게 휘청거렸어. 자비 아래 온 피가 하얀 눈밭을 붉게 물들였지. 자비야. 살이 찢어지는 극심한 고통 속에서도 권율은 마지막 혼신의 힘을 쥐어짜내어 자신을 찌른 살수를 발로 걷어차 거칠게 밀쳐냈어. 자비다. 하지만 옆구리의 끔찍한 상처에서 끊임없이 쏟아져 눈앞이 빙글빙글 돌며 캄캄해지고 뚜렷했던 의식이 점차 흐려지기 시작했지. 자비 아래 조는 위태롭게 비틀거리며 몇 걸음 뒤로 뒷걸음질을 치다가 그만 미끄러운 발을 헛디뎌 보이지 않는 가파른 낭떠러지 비탈길 아래로 속절없이 굴러떨어지고 말았단다. 날카로운 나뭇가지들이 그의 지친 몸을 핥히고 지나갔어. 자비 아래 어사 권율이 끝없는 골짜기 아래로 추락하여 무참히 처박힌 곳은 차가운 눈이 허리춤까지 깊게 쌓여있는 비좁고 어두운 마른 계곡의 바닥이었어. 자비 아래 천만다행으로 두껍게 쌓인 부드러운 눈더미가 거칠습시 주어 당장의 목숨은 간신히 건질 수 있었지. 자비이다. 하지만 살을 내는 듯한 무서운 추위와 과다한 출혈로 인해 그의 건장했던 몸은 마치 차가운 돌덩이처럼 딱딱하게 식어가고 있었단다. 자비 아래 아득한 절벽 위에서는 살수들이 횃불을 들고 주변을 미친 듯이 수색하는 붉은 불빛이 어른거렸어. 자비 아래 결국 도간에 든 쥐 꼴이 되고 말았구나.
권율은 점차 희미해져가는 의식 속에서 처참한 심정으로 허탈한 쓴웃음을 지었어. 자비 아래 평생토록 불의와 절대 타협하지 않고 오직 임금과 불쌍한 백성들만을 위하며 대나무처럼 곧게 살아온 그였지. 하지만 이토록 차갑고 외로운 산골짜기에서 아무도 모르게 비참한 개죽을 맞이하게 될 줄은 꿈에도 상상하지 못했거든. 자비 아래 그는 꽁꽁 얼어 마비되어가는 떨리는 손으로 품속에 숨겨둔 차가운 마패와 증거가 적힌 서찰을 다시 한번 꼭 움켜쥐었단다. 자비 아래 어떻게든 살아서 도성을 밟아야 한다는 안타까운 마음이 가슴을 갈갈이 찢는 듯했지만 부서진 육신의 한계는 이미 그의 굳은 의지를 잔인하게 넘어서고 있었어. 자비 아래 피로한 눈꺼풀은 천근만근 무겁게 감겨왔고 벌어진 상처에서 꿀럭꿀럭 흐르는 피는 흰 눈밭을 붉게 적시며 남은 체온을 마지막 한 방울까지 앗아갔지. 자비 아래 조용히 엎드려 있었습니다. 그의 창백하게 얼어붙은 뺨 위로 하염없이 떨어져 내리며 마치 차가운 수의를 입히듯 쓰러진 몸을 하얗게 덮기 시작했단다. 권율은 모든 것을 체념하며 눈을 감았어. 자비 아래 아득한 절벽 위에서 붉은 횃불을 치켜들고 서성거리던 살수들은 갈수록 짙어지는 눈보라 때문에 시야가 완전히 차단되자 서로의 얼굴을 쳐다보며 악랄한 미소를 지었어. 자비다. 그토록 가파르고 높은 낭떠러지에서 바닥으로 굴러떨어졌으니 온전하게 살아남았을 리가 만무하다. 자비다. 게다가 이 지독한 산중 추위 속에 깊은 칼조사까지 입었으니 틀림없이 짐승의 밥이 되거나 얼어 죽었을 것이다라고 우두머리가 확신했지. 자비다. 그는 부하들에게 헛된 수색을 멈추고 돌아가자는 손짓을 보냈고 그들은 어두운 절벽 아래로 침을 뱉고는 산을 내려갔단다. 자비 아래 살수들이 불길하게 뿜어내던 독한 살기와 횃불의 붉은 불빛이 산속에서 완전히 사라지자 깊은 골짜기에는 다시 끔찍한 죽음의 정막만이 무겁고 음산하게 내려앉았어. 자비다. 오직 굶주린 들짐승의 울음소리처럼 허공을 날카롭게 찢는 거센 바람소리만이 쉴 새 없이 울려 퍼질 뿐이었지. 자비 아래 조용히 엎드려 있었습니다. 어사권율의 굳은 몸은 무섭게 쏟아지는 눈송이 아래로 형체조차 알아볼 수 없을 만큼 하얗게 파묻혀가고 있었어. 생명의 온기라고는 도무지 한 줌도 찾아볼 수 없는 밤이었단다. 자비다. 바로 같은 시각 산 너머 마을 외곽에다 쓰러져가는 낡고 초라한 오두막 안에서도 또 다른 형태의 절박한 사투가 벌어지고 있었어. 자비 아래 얇은 누더기 이불 하나에 위태롭게 의지에 잠들었던 어린 동주가 갑자기 고통스러운 신음을 내뱉으며 끓어오르는 뜨거운 숨을 헐떡이기 시작한 거야. 자비 아래 조용히 엎드려 있어난 서인은 동생의 작은 이마에 떨리는 손을 얹어보고는 그만 가슴이 철렁 내려앉았지. 동주의 이마는 마치 불덩이처럼 무섭게 달아올라 있었고 입술은 파랗게 질려 있었거든. 자비 아래 조용히 엎드려 있었습니다. 제발 정신 좀 차려봐. 누나 얼굴 좀 보라니까. 서인은 다급하게 울먹이며 간절하게 흔들어 깨웠지만 동생의 작은 앓는 소리만 희미하게 낼 뿐이었어. 며칠 내내 제대로 된 곡기한 희미하게 낼 뿐이었어. 며칠 내내 제대로 된 곡기한 끼조차 삼고 버티다 결국 어린 매서운 산발에 무너진 것인지 서희의 커다란 눈망울에서 뜨거운 눈물이 왈칵 쏟아져 나와 동생의 뺨에 무겁게 떨어졌단다. 자비 아래 이대로 텅 빈 방에 가만히 있다가는 세상에 하나뿐인 동생이 정말로 차가운 숨을 거둘지도 모른다는 끔찍한 두려움이 어린 소녀의 가슴을 세차게 짓눌렀어. 자비다. 서인은 파르르 떨리는 손으로 눈물을 거칠게 훔치고는 굳은 결심을 한 듯 차가운 바닥에서 벌떡 일어났지. 마른 땀감이라도 당장 구해와서 아궁이에 따뜻한 불을 지펴야 해. 자비 아래 조용히 엎드려 뒤져서 열을 내릴 약초라도 찾아야만 해라고 속으로 외쳤어. 그녀는 맹수가 우글거리는 밤산에 대한 공포보다 동생을 잃을지 모른다는 절망이 더 컸단다. 자비 아래 자신이 입고 있던 그나마 사람의 온기가 미약하게 남아있는 낡은 겉옷을 벗어 덜덜 떠는 동주의 야윈 몸 위에 정성스럽게 덮어주었어. 자비 아래 얇은 삼배옷 한 벌만 걸친 채 문을 열고 밖으로 나서자 살을 잔인하게 도려내는 듯한 거센 눈보라가 가녀린 소녀의 몸을 단숨에 집어삼킬 듯이 휘몰아쳤지. 자비 아래 조용히가 시리게 얼어붙는 고통 속에서도 그녀는 무릎까지 푹푹 빠지는 눈길을 거칠게 헤치며 칠흑 같은 어두운 산기슭을 향해 무거운 발걸음을 꿋꿋하게 한 걸음씩 내디뎠어. 자비 아래 얼어붙은 날카로운 나뭇가지들이 거센 바람에 흔들리며 마치 사나운 악귀의 소나귀처럼 서희의 여린 뺨과 팔을 사정없이 핥힐었지만 소녀는 발걸음을 멈추지 않았어. 자비 아래 두껍게 눈 덮인 바위 틈을 맨손으로 처절하게 파헤치며 땀감으로 쓸 마른 나뭇가지와 열을 내릴 겨울 버섯을 미친 듯이 찾아 헤맸지. 자비 아래 꽁꽁언 거친 흙바닥을 억지로 파내느라 어린 손톱은 처참하게 깨지고 붉은 피가 맺혀 하얀 눈밭을 점점이 물들였어. 오직 불쌍한 동생을 기필코 살리겠다는 간절한 마음뿐이었단다. 자비 아래 얼마나 오랫동안 차가운 칠흑 같은 산기쨉을 짐승처럼 헤맸을까. 서희의 얼어붙은 품에는
어느새 불쏘시개소 쓸 마른 솔가져 질긴 칡뿌리 몇 개가 소중하게 안겨 있었어. 자비이다. 지칠 대로 지친 서희가 가파른 숨을 몰아쉬며 잠시 걸음을 멈추었을 때 그녀의 발걸음은 자신도 모르는 사이에 외딴 산 중턱에 자리 잡은 버려진 가마터 근처에 닿아 있었단다. 자비 아래. 그곳은 예전에 훌륭했던 아버지가 아름다운 도자기를 정성껏 구워내던 신성한 곳이었지만 지금은 아무도 찾지 않는 쓸쓸하고 흉물스러운 폐허가 되어 있었지. 자비 아래 슬픈 가족의 추억이 서글프게 깃든 옛 가마터를 아련하게 바라보며 서희가 쓰라린 눈물을 삼키려던 바로 그 찰나였어. 짙게 깔린 눈밭 위에서 무언가 기이한 흔적을 발견하고 그녀의 발걸음이 그만 우뚝 멈춰서고 말았다. 자비다. 그것은 새하얀 눈 위에 너무나도 뚜렷하고 선명하게 남겨진 붉은 핏자국이었어. 자비 아래 들짐승의 피라고 하기에는 그 양이 무척이나 많았고 끔찍한 핏자국은 깊은 계곡 어새아래에서부터 시작되어 낡은 가마터 입구를 향해 힘겹게 이어져 있었지. 호기심과 두려움이 밀려왔단다. 자비이다. 서희는 품에 가득 안은 마른 나뭇가지들을 가슴에 꽉 끌어안으며 조심스럽게 그 불길하고 붉은 핏자국을 따라 천천히 걸음을 옮기기 시작했어. 자비 아래 선열의 흔적이 끊어지는 가마터의 낡고 거대한 아궁이 앞에는 하얀 눈더미에 파묻힌 채 미동조차 하지 않는 낯선 사내의 형체가 처참하게 쓰러져 있었단다. 자비 아래 조용히 엎드려 있었음에 피투성이가 되어 쓰러진 이 불쌍한 사람은 대체 누구일까? 휘몰아치는 겨울밤의 거센 눈보라 속에서 서희는 쿵쿵 뛰는 가슴을 안고 다가갔어. 운명적인 만남이었지. 자비 아래 서희는 두려움에 파르르 떨며 붉은 피를 흘린 채 쓰러진 낯선 사내의 곁으로 조심스럽게 다가갔단다. 자비 아래 거친 숨을 몰아쉬는 사내의 얼굴은 창백하게 질려 있었고 깊게 베인 옆구리에서는 아직도 붉은 피가 끊임없이 배어나오고 있었어. 이대로 버려두면 머지않아 차가운 눈더미 속에서 끔찍하게 얼어 죽고 말 것이 분명했지. 자비 아래 조용히 엎드려 있었습니다. 서희는 세상의 모진 외면을 겪었지만 그녀의 맑고 순수한 마음속에는 타인의 고통을 결코 그냥 지나치지 못하는 따뜻하고 깊은 연민이 굳게 자리 잡고 있었단다. 자비다. 아저씨, 제발 정신 좀 차려보세요라며 서희는 자신이 안고 있던 마른 땀감을 바닥에 내려놓고 차갑게 굳어가는 사내의 어깨를 간절하게 흔들었어. 하지만 피투성이 사내는 미동조차 하지 않았지. 자비 아래 서희는 얼어붙은 손으로 그의 코 밑에 살며시 손가락을 가져다 대보았단다. 아주 미약하지만 아직 따뜻한 숨결이 희미하게 남아있었어. 자비 아래 순간 서희의 머릿속에는 텅 빈 오두막에서 열병으로 신음하고 있을 가엾은 동생 동주의 창백한 얼굴이 번개처럼 스쳐 지나갔지. 그녀는 굳은 결심을 한 듯 어금니를 꽉 깨물었단다. 자비 아래 이 추운 눈밭에 이 불쌍한 분을 그대로 내버려두면 필시 나와 동주처럼 외롭고 비참하게 죽어갈 거야. 어떻게든 꼭 살려내야 해라고 서희는 속으로 수백 번 외치며 굳게 마음을 다잡았어. 자비 아래 그녀는 비록 작고 가녀린 몸집이었지만 죽어가는 생명을 구하겠다는 절박한 의지는 그 어떤 어른보다도 훨씬 강인했단다. 자비 아래 서희는 있는 힘을 다해 사내의 무거운 양팔을 꽉 붙잡고 어두운 쩝멍팀까지 쥐어짜며 억지로 질질 끌기 시작했어. 거친 눈밭 위로 사내의 몸이 끌려갔지. 자비 아래 낡고 버려진 가마터의 내부는 외부의 매서운 칼바람을 완벽하게 막아주는 아주 훌륭하고 은밀한 피난처였어. 자비다. 아버지가 아름다운 도자기를 구워내던 거대한 흙가마 안쪽은 비록 뜨거운 불길이 꺼진 지 오래되었지만 두꺼운 흙벽 덕분에 바깥보다는 훨씬 온화한 기운이 맴돌고 있었단다. 자비 아래 서희는 거친 숨을 헐떡이며 피투성이 사내를 둥근 가마 안쪽에 가장 깊숙하고 안전한 곳까지 간신히 눕히는 데 성공했지. 자비 아래 사내의 호흡은 여전히 불규칙했고 찢어진 상처에서는 피가 계속 흘러나와 차가운 흙바닥을 검붉게 적시고 있었어. 자비 아래 조용히 엎드려 있었습니다. 이대로 무서운 피를 계속 흘리게 둔다면 결코 오늘 밤을 무사히 넘기지 못할 것이 분명했단다. 서인 다급히 주변 들이벙이리며 상처를 지혈할 만한 것을 필사적으로 찾기 시작했어. 자비 아래 조용해 총명한 뇌리에 번뜩하고 스치는 좋은 지혜가 하나 있었지. 예전에 아버지가 산에서 다쳤을 때 숲에서 자라는 야생 쑥을 지식이어 상처에 덮어주던 어머니의 다정한 모습이 떠오른 거야. 자비이다. 서희는 망설일 틈도 없이 곧장 가마터를 뛰쳐나가 어두운 눈밭을 다시 헤집기 시작했단다. 자비 아래 조용히 엎드려 있었습니다. 얼어붙은 바위 틈과 마른 풀숲을 미친 듯이 뒤지던 서희의 손끝에 마침내 바싹 마른 야생석 무더기가 엎처럼 걸려들었어. 그녀는 환희에 산을 뒤견탄성을 내질렀지. 꽁꽁 얼어큼 뜯어대어 서둘러 가마 안으로 달려갔 서희는 자신의 작은 입에 쑤셔 넣고 억지로 질겅질겅 씹기 시작했다. 입안 가득 씁쓸하고 독한 쑥의 즙이 퍼적했단다. 그녀는 오직 사람을 살려야 한다는 일념 하나로 꾹 참고 씹었어. 자비 아래 충분히 지식여져 부드러워진 쑥 덩어리를 입에서 뱉어낸 서희는
사내의 피가 철철 흐르는 깊은 상처 위에 그것을 조심스럽게 덮어주었단다. 자비 아래. 그리고 자신이 입고 있던 날고해진 속바지 자락을 힘껏 찢어 상처 부위를 단단하고 야무지게 동여맸어. 지혈을 마친 후에도 사내의 몸은 얼음장처럼 차갑게 식어 떨리고 있었지. 자비 아래. 서희는 가마터 구석에 쌓인 두꺼운 재의 더미를 파헤치기 시작했어. 겉은 차갑게 식었지만 그 깊은 속에는 숯불의 잔열이 아직 미약하게 남아 있었거든. 자비 아래 거친 맨손으로 잿더미를 쉴 새 없이 파내려가자 마침내 따스한 온기를 품은 숟가루와 재가 모습을 드러냈어. 서희는 그 따뜻한 재를 한 움큼씩 정성스레 퍼내어 사내에 얼어붙은 몸 위로 두툼하게 덮어주기 시작했단다. 자비이다. 마치 차가운 겨울잠에 빠진 곰에게 따스한 흙이불을 덮어주듯 그녀의 손길은 한없이 조심스럽고 다정했지. 자비이다. 온몸이 따뜻한 잿더미로 덮인 사내의 파랗게 질렸던 입술에 서서히 붉은 생기가 아주 미세하게 돌아오는 것을 서희는 분명히 볼 수 있었단다. 자비 아래 조용히 엎드려 있었습니다. 하지만 텅 빈 오두막에 혼자 떠 누워있을 동주가 문제야. 당장 그 애를 이 따뜻한 가마 안으로 데려와야만 해라고. 서희는 작게 중얼거리며 지투성이 사내의 곁에 자신이 어렵게 주워 온다 된 얼굴의 땀방울을 거칠게 닦아냈어. 마른 땀감을 조금 남겨둔 서희는 다시금 맹렬한 눈보라가 치는 매서운 밖으로 달려나갔지. 알아놓은 동생을 생각하니 피로를 느낄 겨를조차 전혀 없었던 거란다. 자비 아래 칼바람을 뚫고 낡은 오두막으로 허겁지겁 돌아온 서희는 방구석에 웅크린 채 가쁜 숨을 몰아쉬는 동주를 발견하고는 가슴이 미어지는 듯했어. 동주야, 누나가 왔어. 조금만 참아. 자비다. 이제 따뜻하고 안전한 곳으로 데려가 줄게라며 그녀는 불덩이처럼 뜨거운 동생을 자신의 작은 등에 힘겹게 업었지. 자비 아래 앙상하게 마른 8살 꼬마의 무게조차 며칠을 굶주린 서희에게는 마치 천근만근의 무거운 바위처럼 느껴졌지만 그녀는 이를 악물고 비틀거리며 다시 그 아득한 눈길을 헤쳐나갔단다. 자비 아래 뼛속까지 스며드는 혹독한 추위와 배고픔에 눈앞이 몇 번이나 핑그르르 돌며 캄캄해졌지만 서희는 동생의 가느다란 다리를 꼭 움켜쥐고 결코 쓰러지지 않았어. 자비 아래 한 걸음 내디딜 때마다 부르튼 입술에서 붉은 피가 스며나왔지만 그녀의 굳센 발걸음은 마침내 그 버려진 가마터에 무사히 당도했단다. 자비 아래 서희는 가마 안쪽에 따뜻한 잿더미 옆에 조심스럽게 동주를 눕히는 곤 밖에서 주워온 마른 땀감과 솔가지들을 긁어모아 작은 모닥불을 피우고 위에 부싯돌을 미친 듯이 부딪히기 시작했지. 자비 아래 딱따닥 메마른 불꽃이 거듭 튀어오르더니 마침내 낡은 솔가지 위로 붉은 불씨가 아름답게 피어오르기 시작했어. 자비 아래 얼어붙었던 가마 내부에 주황빛 따뜻한 온기가 확 퍼져나가자 덜덜 떨리던 동주의 창백한 얼굴에도 마침내 편안한 기색이 돌기 시작했단다. 자비 아래 조용히 엎드려 있었습니다. 서희는 타오르는 불길 앞에 엎으리고 앉아 자신의 두 손으로 꼭 감싸쥐고 연신 따뜻한 입김을 호흡 불어넣었지. 잔인하고 무서웠던 겨울밤의 폭풍설도 이 가마터 안의 온기만큼은 결코 앗아갈 수 없었단다. 자비 아래 그렇게 세 사람의 위태로운 목숨을 품은 낡은 흙가마 안에서 고요하고도 기나긴 시간이 하염없이 흘러가고 있었어. 자비 아래 따뜻한 불기운 덕분인지 죽은 듯이 기절해 있던 사내에 감긴 눈꺼풀 미세하게 파르르 떨리며 옅은 신음이 흘러나왔단다. 물을 좀 주오. 갈라진 사내의 목소리가 어두운 정막을 깨자 서희는 깜짝 놀라 그에게 다가갔어. 자비 아래 아저씨 정신이 좀 드시나요라며 서희는 자신이 미리 녹여둔 맑은 녹은 물을 깨진 도자기 조각에 담아 사내의 입가에 조심스레 적셔주었지. 자비 아래 메마른 목구멍으로 차갑고 맑은 물이 넘어오자 권율은 무겁게 닫혀있던 두 눈을 번쩍 뜨고는 거친 숨을 몰아쉬었어. 자비 아래 조용히 엎더미 속에서 제일 먼저 그의 시야에 들어온 것은 떵국물이 줄줄 흐르는 낡은 옷을 입은 채 걱정스럽게 자신을 내려다보는 한 어린 소녀의 맑은 눈망울이었단다. 꼬마야, 자비 아래 내가 이 험한 곳에서 죽어가던 나를 살려낸 것이냐라며 권율은 믿기지 않는다는 듯 갈라진 목소리로 힘겹게 물었지. 서희는 말없이 작게 고개를 끄덕이며 미소를 지어 보였단다. 자비 아래 권율은 자신의 몸을 따뜻하게 감싸고 있는 고운 잿더미와 옆구리의 상처에 단단하게 메어진 쑥과 헝땀을 보고는 이루 말할 수 없는 깊은 감동과 충격을 받았어. 자비 아래 성인 남성조차 감히 엄두를 내기 힘든 이 끔찍한 눈보라 속에서 이렇게 작고 여린 어린 소녀가 지혜롭게 자신의 목숨을 구했다는 사실이 도무지 믿기지 않았지. 자비다. 대체 너희들은 네 집 자식이기에 이 험악한 한밤중에 산속에 버려진 가마터에 숨어 지내는 것이냐라며 권율이 애처로운 눈빛으로 아이들에게 조심스럽게 질문을 던졌어. 자비 아래 조용히 엎드려 있었습니다. 서희의 맑은 눈망울에는 순식간에 굵은 눈물방울이 그렁그렁 차올랐단다. 저희 아버지는 본래 이 고을에서 제일 가는 훌륭한 도공이셨습니다. 자비 아래
욕심 많은 관찰사 영감이 금괴를 도자기에 숨기라는 부당한 명을 거역했다는 이유로 아버지를 억울하게 죽이셨어요. 자비 아래 조용히 엎드려 있었습니다. 저희는 마을에서 더러운 죄인의 자식이라며 돌팔매를 맞고 쫓겨났습니다. 서희의 슬프고도 억울한 고백은 떨리지만 아주 또렷하게 가마터 안을 울렸지. 자비다. 권율은 분노로 주먹을 꽉 자비 아래 조용히 엎드려 있었습니다. 최양림 백성들의 고열을 짜내는 것도 모자라 무고한 장인의 목숨까지 이리도 무참히 짓밟았단 말이냐. 권율은 치밀어 오르는 뜨거운 분노에 다친 옆구리의 상처가 다시 터지는 듯한 고통을 느꼈어. 자비 아래 조용히 엎드려 있었습니다. 억울한 죽음을 당한 아버지와 노비로 끌려간 어머니, 그리고 모진 세상에 버려져 산속을 헤매는 이 가엾은 남매의 끔찍한 비극은 그가 남방에 파견되어 반드시 파헤쳐야 할 추악한 진실의 가장 잔혹한 희생자들이었단다. 자비 아래 그는 아이들을 향해 뼈저린 미안함과 깊은 연민을 강하게 느꼈지. 자비이다. 내가 반드시 너희 아버지의 억울하고 원통한 한을 깨끗이 씻어주고 못된 무리들을 모두 잡아들여 큰 벌을 내리말하며 권율은 결연하고 단호한 목소리로 아이들에게 굳게 약속했어. 자비 아래 조용히 엎드려 있었습니다. 서희는 몰입 있는 사낸데의 목소리음과 커다란 희망을 분명히 보았단다. 그때 곁에서 열병으로 신음하며 조용히 누워있던 어린 동주가 끙끙거리며 천천히 몸을 뒤척이기 시작했어. 누나, 자비 아래. 나 목이 너무 말라요라며 동주가 눈을 비비며 간신히 일어나 앉았지. 서희는 물을 먹여주었단다. 자비다. 따뜻한 물을 마시고 기운을 조금 차린 동주는 그제야 옆에 누워있는 낯선 사내를 발견하고는 깜짝 놀라 서희의 등 뒤로 황급히 숨었어. 괜찮아 동주야. 이분은 아주 좋은 아저씨란다. 자비 아래 우리가 아저씨의 목숨을 구해주었어라며 서희가 동생의 등을 부드럽게 토작이자 동주는 그제야 경계심을 풀고 똘망똘망한 눈으로 권율을 바라보았지. 자비 아래 조용히 엎드려 있었습니다. 어린 동주의 머리를 쓰다듬어 주려 했지만 상처가 당겨 차마 손을 뻗지는 못하고 그저 인자하게 웃어 보였단다. 자빈이다. 모닥불의 따스한 기운에 몸이 녹은 동주는 품속의 낡은 주머니를 뒤적거리더니 무언가 작은 물건을 꺼내어 바닥에서 만지작거리기 시작했어. 자비 아래 조용히 엎드려 있었습니다. 어머니가 곁에 없을 때마다 쳐다보며 슬픔을 달래는 아주 소중하고 애틋한 보물이었지. 불빛에 반사되어 매끄러운 윤기를 띠는 그 물건은 바로 고무를 깎아 정교하게 만든 조각품이었단다. 누나, 자비다. 우리 엄마는 언제쯤 이 춥고 무서운 산속으로 우리를 데리러 올까라며 동주는 그 나무 조각을 손에 꼭 쥐고 구슬프게 속삭였지. 자비아를 조용히 엎드려 있었습니다. 곁에 누워 아이들의 조용히 듣고 있던 권율의 시선이 우연히 동주의 작은 손에 쥐어진 그 나무 조각에 머무는 순간 그는 마치 벼락이라도 맞은 듯 온몸이 딱딱하게 굳어버리고 말았다. 자비다. 그것은 온전한 형태를 갖춘 조각품이 아니었어. 세월의 때가 묻어 반질반질해진 그것은 전통 혼례식에서 신랑 신부의 영원한 사랑과 백년의 로를 굳게 맹세하며 주고받는 나무 기러기, 자비다. 즉 목 안에 딱 절반으로 쪼개진 몸통 부분이었거든. 권율의 눈동자가 거칠게 흔들렸어. 자비다. 얘야, 내가 지금 손에 쥐고 있는 그 반쪽짜리 나무 기러기를 내게 잠시만 자세히 보여줄 수 있겠느냐. 권율은 걷잡을 수 없이 심하게 떨리는 목소리로 동주에게 애타게 부탁했어. 자비 아래 동주는 머뭇거리며 고개를 갸우뚱하다가 서희의 따스한 눈짓을 받고는 조심스럽게 커다란 손바닥 위에 그 나무 조각을 올려놓았단다. 자비 아래 거친 숨을 내쉬며 조각의 단면과 부드러운 곡선을 뚫어지게 살피던 권율의 강인한 두 눈에서 뜨거운 눈물방울이 왈칵 쏟아져 나와 창백한 뺨을 타고 흘러내리기 시작했어. 자비 아래 조용히 엎드려 있었습니다. 그것은 그가 10년의 세월 통원 10년 가장 고결하고 은혜로운 징표였단다. 약춘 사건 짠쓰던 10년 전 그는 과거 시험을 치르기 위해 한양으로 향하던 중 끔찍한 눈보라를 만나 깊은 산속에서 쓰러지고 말았어. 며칠을 굶주리고 꽁꽁 얼어붙어 죽음의 문턱을 넘나들던 그를 우연히 발견하고 정성껏 간호해준 앳되고 마음씨 고운 젊은 부인이 있었지. 그 기억이 생생하게 떠올랐어. 자비 아래 조용히 엎드려 있었습니다. 그 고운 부인은 가난한 쌀임에도 부고이 털어 따뜻하고 든든한 죽을 쑤어 권율의 입에 떠먹여주며 그의 가련한 목숨을 구해냈어. 무사히 길을 떠나는 권율에게 그녀는 자신이 소중하게 간직하고 있던 홀레용앗 다나나 저 하는 이 모진 뚝뚝 부러뜨렸지. 선비님, 부디 이 모진 추위를 뚫고 무사히 살아남아 저 하늘의 힘찬 기러기처럼. 부인은 그 절반의 기러기를 선비의 거친 손에 꼭 쥐어주었단다. 자비 아래 조용히 엎드려 있었습니다. 그는 품속 깊은 곳, 자신의 체온이 가장 잘 닿는 안주머니에서 붉은 비단에 겹겹이 소중하게 쌓인 물건을 조심스럽게 꺼내어 떨리는 손으로 펼쳤단다. 비단보가 열리자 그 속에는 동주가 가지고 있던 것과
완벽하게 똑같은 재질과 색깔을 지닌 나머지 절반의 나무 기러기가 고스란히 들어있었지. 서희와 동주는 권율의 손에 쥐어진 반쪽 기러기를 보고는 너무나 놀라 토끼처럼 두 눈을 동그랗게 떴단다. 자비 아래 권율은 조용히 흐느끼며 자신의 반쪽 나무 기러기를 동주가 내민 반쪽 기러기에 조심스럽게 맞대어 보았어. 자비 아래 조용히 나뭇결과 쪼개진 단면이 마치 처음부터 완전한 하나였던 것처럼 아주 조금의 어긋남조차 없이 완벽하게 하나로 딱 들어맞았단다. 오, 하늘이시여. 자비 아래 정령 10년 전 눈보라 속에서 비참하게 죽어가던 이 못난 목숨을 살려주신 생명의 은인이 바로 너희들의 가엾은 어머니셨단 말이냐. 권율은 나무 기러기를 가슴에 꽉 끌어안은 채 짐승처럼 오열하며 뜨거운 눈물을 쏟아냈어. 자비 아래 어릴 적 어머니에게서 눈보라 속에 쓰러진 불쌍한 선비의 이야기를 옛날 이야기처럼 자주 전해 들었던 서희 역시 그 기막힌 운명의 끈에 벅찬 감동의 눈물을 펑펑 흘렸어. 자비다. 자신들이 목숨을 걸고 구해낸 피투성이 사내가 바로 어머니가 10년 전 적선하여 살려냈던 그 훌륭한 선비님이었다니. 자비 아래 조용히 엎드려 있었습니다. 이 깊고 캄캄한 절망의 산골짜기로 그를 인도하여 다시금 억울한 가족의 운명을 하나로 묶어준 것이 틀림없었단다. 이보다 경이로운 인연이 있을까? 자비 아래 조용히 엎드려 있었습니다. 아는 권율의 머릿속에는 10년 전 그 지독했던 눈보라 속에서 자신을 바라보던 송씨 부인의 다정하고 따뜻한 미소가 마치 환영처럼 아스라이 피어올랐단다. 자비 아래 은혜를 갚기는커녕 그 착하고 훌륭한 분이 관아의 노비로 전락하여 끔찍한 고초를 겪고 있다는 사실에 그의 가슴은 천 갈래만 갈래로 무참히 찢어지는 듯했지. 자비 아래 내가 어서사가 되어 이 남방으로 내려온 것은 필시 하늘이 나에게 이 가련한 가족의 원한을 갚으라 내리신 숭고한 천명임이 틀림없어. 자비 아래 서희 역시 권율의 거칠고 다부진 손을 꼭 쥐며 마음속으로 깊은 감사의 기도를 올렸어. 아버지가 억울하게 돌아가신 후 매일 밤 하늘을 원망하며 눈물을 흘렸지만 결국 하늘은 우리 가족을 결코 무심하게 내버려 두지 않으셨단 자비이다. 아버지가 그토록 정직하게 지켜내고자 했던 올바른 도리와 어머니가 베풀었던 숭고한 적선이 거대한 수레바퀴처럼 돌고 돌아 마침내 구원의 빛으로 돌아온 것이지. 자비 아래 어린 소녀의 가슴 속에는 그동안 잊고 있었던 밝고 찬란한 희망이 벅차게 차오르고 있었어. 자비 아래 조용히 엎드려 있었습니다. 10년 전 나의 생명을 구해내를 오늘은 너희 믿음매가 구함으로써 2번이나 갚게 되었구나. 내 비록 이 한 몸이 찢기고 부서지는 한이 있더라도 너희 가족의 피 맺힌 원한을 갚고 반드시 너희 어머니를 구출해낼 것이다. 권율은 아이들의 작은 두 손을 굳게 맞잡으며 낡은 가마터의 따스한 모닥불은 하늘을 가마터에 더비지었으므른 희망의 불꽃처럼 세 사람의 젖은 얼굴을 찬란하게 비추었단다. 자비 아래 거칠게 휘몰아치던 바깥의 매서운 눈보라 소리는 어느새 잠잠하게 잦아들고 있었고 낡은 가마의 갈라진 틈 사이로는 거짓말처럼 눈부시고 따사로운 아침 햇살이 희미하게 스며들기 시작했단다. 자비 아래 칠흑같이 어두웠던 깊은 밤의 공포와 뼛속까지 스미던 지독한 절망의 그림자가 그들의 굳센 믿음과 따뜻한 연민 앞에서 마침내 하얗게 산산조각나며 물러가고 있었지. 자비이다. 상처의 고통은 아직 끔찍하게 남아있었지만 권율의 마음속에는 관찰사 최양님의 악행을 단죄할 가장 단단하고 날카로운 정의의 검이 벼려지고 있었어. 자비 아래 이제 본격적인 반개 시간이 서서히 다가오고 있었단다. 자비 아래 이 작고 외딴 가마터에서 시작된 기적같은 기막힌 만남은 머지않아 오만하고 탐욕스러운 탐관오리들의 더러운 세상을 발칵 뒤집어 엎을 거대한 폭풍의 씨앗으로 조용히 싹트고 있었지. 자비 아래 조용 눈의 서희와 동주는 서로의 따스한 손을 꽉 쥐채 권율에 듬직하고 넓은 어깨에 기대어 모처럼 평온하고 달콤한 잠에 조용히 빠져들었단다. 자비 아래 차갑게 얼어붙었던 잔인한 겨울 산속에도 어느새 얼음을 녹이는 따스한 봄의 기운이 꿈틀거리며 깨어나고 있었어. 자비 아래 아침 햇살이 낡은 가마터 안으로 희미하게 스며들 무렵 권율은 끔찍한 상처의 고통을 꾹 참고 자리에서 조심스럽게 몸을 일으켰단다. 자비 아래 그는 서희를 부드럽게 바라보며 어제 미처 묻지 못했던 가장 중요한 사실을 진지한 목소리로 물었지. 자비 아래 조용히 엎드려 있었습니다. 내 훌륭하신 아버지가 억울하게 돌아가시기 전에 혹시 관찰사 최양님의 더러운 죄상을 남부나 숨겨진 문서를 몰래 남겨두지 않으셨느냐라고 애타게 물었어. 악당들을 완벽하게 단죄할 명백한 증거가 필요했거든. 자비 아래 서희는 어사 권율의 간절하고 진지한 물음에 조금의 망설임도 없이 아주 당차고 씩씩하게 고개를 가로저었단다. 자비 아래 얇은 종이로 만든 장부는 불에 쉽게 타버리거나 빗물에 젖으면 그만이고 교활 악당들에게 금방 들킬 수 있어서 아버지는 절대 그런 허술한 것에 비밀을 남기지 않으셨어요라고 서희는 똑박또박 맑은 목소리로 대답했지. 자비 아래
그녀의 작고 야윈 얼굴에는 끔찍한 죽음 앞에서도 결코 불의와 타협하지 않았던 위대한 도공 아버지에 대한 커다란 긍지가 빛났단다. 자비 아래 대신 훌륭하신 아버지는 관아로 억울하게 끌려가시기 바로 전날 밤에 자신의 모든 남은 생명과 맑은 영혼을 온전히 쏟아부어 아주 특별하고 아름다운 청자 도자기를 단 하나 몰래 구워내셨어요라고 서인은 놀라운 비밀을 마침내 털어놓았단다. 자비 아래 조용히 엎드려 있었습니다. 겉으로 보기에는 그저 빛깔이 조금 고운 평범하고 무늬 없는 둥근 청자에 불과하지만 그 매끄러운 흙 속에는 탐관오리들의 더러운 이름과 빼돌린 금괴의 엄청난 숫자가 깊고 은밀하게 새겨져 있다고 설명했지. 자비 아래 조용히 엎드려 있었습니다. 아버지는 오직 우리 도공 집안에만 대대로 몰래 내려오는 아주 신비로운 특수 유약을 정성껏 사용해서 그 무서운 아래에 섬세하고 정교하게 새겨 넣으셨어요라며 서인은 낡은 가마터의 가장 어둡고 깊숙한 바닥을 가리켰어. 자비 아래 조용히 엎드려 있었습니다. 평소에는 그저 맑은 빛이지만 그 도자기 속에 펄펄 끓는 뜨거운 물이 붓거나 밝고 뜨거운 횃불을 가까이 비추면 숨겨져 있던 끔찍한 죄악의 글자들이 마치 마법처럼 뚜렷하게 바깥으로 드러난다고 했지. 자비 아래 권율은 훌륭한 도공의 위대한 지혜와 그토록 무서운 핍박 속에서도 끝끝내 굴복하지 않은 정의로운 기계의 깊은 감명을 받아 하마터면 뜨거운 눈물을 흘릴 뻔했단다. 자비 아래 서인은 가마터 구석에 쌓인 무거운 흙더미를 가냘픈 두 손으로 조심스럽게 파헤치기 시작했고 얼마 지나지 않아 단단하게 덮여있던 나무 판자 하나를 조용히 걷어냈어. 자비 아래 그 어두운 구덩이 속에는 아버지가 마지막 피눈물로 빚어낸 영롱하고 맑은 비추색의 청자 항아리 하나가 고스란히 숨겨져 있었지. 자비 아래 조용히 엎드려 있었습니다. 영롱한 거치쇠에 소중하게 쥐어주며 서희가 맑게 웃으려다 밖에서 수많은 사람은 바로 그 찰서였어. 갑자기 낡은 가마터 박들의 거칠고 무거운 발소리와 함께 매섭게 들려오기 시작했단. 핏자국을 놓치고 산을 내려갔던 관아의 잔인한 살시작했단다. 핏자국을 놓치고 산을 내려갔던 잔인한 살수들이 상기듯 남은 권율의 사냥개들을 희미한 듯 집요하게 추적하여 마침내 이 외진 가마터 앞까지 당도하고 만 것이지. 자비 아래 조용히 엎드려 있었습니다. 독 안에 든 쥐새끼가 틀림없이 이 낡고 더러운 흙가마 안에 숨어 있을 테니 당장 불을 질러서라도 흙벽을 우두머리에 잔혹하고 서늘한 호통 소리가 낡은 흙벽을 뚫고 어찌런 살기올 권유려 퍼졌어. 허리춤에 칼자루를 꽉 움켜쥐었지만 옆구리에 깊은 상처찌릿 비가 쏟아졌단다. 건장한 살수 10여 명을 온전치 못한 몸으로 혼자서 감당하기란 불가능했지. 자비 아래 조용히 엎드려 있었습니다. 가마터 입구로 조심스럽게 발을 들이밀며 살기를 뿜었어. 어린 동주는 겁에 질려 권율의 옷자락을 꽉 쥐고 부들부들 대신 재빨리 머리를 굴려 이 끔찍한 위기를 벗어날 묘안을 생각해냈단다. 어사날이 이 커다란 가마는 안쪽이 미로처럼 아주 복잡하게 얽혀있고 바닥 곳곳에는 진흙투성이의 깊은 함정이 숨겨져 있어요라며 서희가 급히 속삭였어. 자비 아래 조용히 엎드려 있었습니다. 제가 놈들의 눈을 청자를 품에 꽉 안으시고 뒤를 바짝 따라오셔야만 합니다라고 서희는 결연하고 단호한 목소리로 말해한다. 소녀는 가마부탁에 숙하겠스 뭘. 곱고 매끄러운 듯 까여있던 아주 군 가득 움켜쥐고는 잔뜩 긴장한 채 입구를 노려보았어. 권율은 어린 소녀의 놀라운 기지의 품에 단단히 안고 나머지 한 손으론 동주의 작은 손을 꽉 잡았지. 자비 아래 조용히 엎드려 있었습니다. 가마에 비좁고 어두가 있어 순간 스의 내부로 들이다진 순간 서희는 숨을 크게 들이마시 고운 쇳가루를 허공을 향해 있는 힘껏 확 뿌려버렸단다. 으악 내 눈 앞이 전혀 보이지 않는다라며 거친 살수들은 갑자기 덮쳐온 매캐하고 독한 짓바람에 눈을 부여잡고 끔찍한 비명을 지르며 나뒹굴기 시작했어. 좁고 밀폐된 가마 안은 순식간에 회색빛 쇳가루가 지처럼 피어올라 아무것도 분별할 수 없게 되었지. 자비 아래 조용히 엎드려 있었습니다. 바로 지금입니다. 제 발자국만 조심해 서서 밟고 빨리 따라오세요라며 서희가 외치자 권율과 동주는 집비단 까르게 몸을 움직였어. 산은 권율의 뒤를 쫓으려 했지만 낡은 가마터의 내부 구조를 전혀 알지 못했단다. 놈들이 발걸음을 급하게 내디딘 곳은 예전에 도자기를 빚기 위해 부드러운 찰흙을 깊게 파서 물에 개어놓았던 거대하고 끈적이는 함정 구덩이 바로 위였지. 끔찍한 비명소리가 터졌어. 자비 아래 풍덩 으아악 사람 살려라. 살수들은 어두운 시야 속에서 균형을 잃고 끈적하고 깊은 진흙 구덩이 속으로 차례차례 속절없이 빠져 허우적거리기 시작했단다. 자비 아래 진흙은 마치 무서운 늪처럼 살수들의 다리를 무겁게 집어삼켰고 그들이 살기 위해 발버둥칠수록
몸은 더욱더 깊은 수렁 속으로 처참하게 빠져들어갔지. 자비 아래 조용히 엎드려 있었음이라도 허리까지 차오르는 끈적한 진흙의 늪 앞에서는 그저 살려달라고 발악하는 초라한 짐승에 불과할 뿐이었어. 통쾌한 역전이었단다. 자비 아래 조용히 엎드려 있었습니다. 우왕좌왕하는 악당들의 처절한 비명소리를 등 뒤로 한 채 권율과 두 아이들은 비좁은 가마터의 뒷문을 통해 매서운 바람이 부는 눈 덮인 숲속으로 무사히 빠져나왔어. 세 사람의 옷깃을 사정없이 파고들었지만 방금 전에 끔찍한 죽을 고비를 넘긴 그들의 발걸음은 그 어느 때보다도 깃털처럼 가볍고 빨랐단다. 권율은 품속엔 단단히 아는 청자도자기가 마치 세상을 구원할 따뜻한 난로처럼 느껴졌지. 자비 아래 조용히 엎드려 있었습니다. 이제 억울한 죄를 한을 풀어줄 명백한 증거물이 손에 완벽하게 들어왔으니 이제 안심하거라. 관찰사 최양님과 그 더러운 무리들은 절대로 살아서 한양 땅을 밟지 못할 것이다 라고 권율은 눈보라를 뚫고 달리며 아이들에게 굳게 맹세했어. 10년 전 자신을 살려준 은인인 송씨 부인의 얼굴이 떠오르자 그의 눈빛은 굶주린 늑대처럼 형형하게 빛나며 너 매섭었고 날카로운 기세를 뿜어내고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 우리가 지금부터 친불체 증명하고선 영뜬한 관군들을 수십 명을 내거라라며 수친 아이들을 거느릴 수 있을 것이니 조금만 더 힘을 내거라라며 허기진 배와 끔찍한 추위 그리고 깊은 상처에 옥신거리는 고통이 세 사람의 숨통을 쉬없이 조여왔지만은 이 세상 그 어디에도 존재하지 않았단다. 자비 아래 조용히 엎드려 있었습니다. 마치 보이지 않을 굳센 의지와 강렬한 집념을 시험이라도 하듯 동주가 자살한 집념을 시험이라도 하듯 계속해서 가파른 오르막과 미끄러운 내리막을 반복했어. 동주가 차지쳐 쇠사 권율은 다친 몸을 이끌고 서인은 권율의 옷자락을 꽉 줍친 눈보라를 서글서거진 꽉 채 거친 눈보라를 앞장서서 헤쳐갔단다. 썩어 빠진 세상을 뒤집을 위대한 전사들이었지. 자비 아래 조용히 엎드려 있었습니다. 온종일 매산을 가까스로 다 넘고 평평하고 너른 하늘판에 접어들었을 무렵에는 이미 붉은 피처럼 타온 서쪽 저물어가고 있었단다. 벅스그숲들은 타오르며 멀리 붉은 노을을 배경으로 희미하게 오르는 인가의 따스한 저녁 밥 짓는 연기를 발견한 순간 세 사람은 마침내 무거운 안도의 한숨을 길게 내쉬었어. 그곳은 바로 권율이 그토록 절박하게 찾아 헤매던 든든하고 안전한 관영 역참이었단다. 자비 아래 조용히 엎드려 있었습니다. 남루하고 피투성이가 된 거지 행색의 사내가 가엾은 어린아이 대문을 들어서자 역장 놀라 창을 거칠게 들이밀었어. 캐 섰거라. 어딘서 굴러먹던 어지놈이 감히 나라의 귀한 말들이 쉬는 신성한 역참에 함부로 발을 들이려 하느냐라며 병사 하나가 험악한 표정으로 으름장을 놓았지. 하지만 권율의 입가에는 도리어였고 여유로운 미소가 부드럽게 벗고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 권율은 아무런 두덩어리를 소중에 감싸인 둥글고 단단한 붉은 비단보에 소중하게 쓸었단다. 병사들의 눈앞에 번쩍 치켜들었단 말. 세 마리가 힘차게 달리는 모습이 그것은 다름 아닌 임금님의 무한한 권위를 웅변하는 빛나는 마패였어. 어사출두를 상징하는 이 거룩하고 뜨거운 물건을 확인한 순간 거만하게 창을 들이밀던 병사들은 혼비백산하여 들고 있던 무기를 팽개치고 바닥에 납작 엎드리고 말았지. 자비 아래 조용히 업사나리이시군요. 몰라배어 정말 죽을 죄를 지었습니다라며 병사들은 사시나무처럼 벌벌 떨며 머리를 땅에 짓질렀어. 권율은 엄격하고 위험 넘치는 목소리로 당장 이 아이들에겐 따전 편안한 방을 내어주어라. 역을승을 속히 불러들여 내가 으쓱 쉴수동할 든든한 관군 50명과 가장 날쌘 말들을 번개처럼 빠르고 단호하게 무서운 명령을 하달했단다. 역참이 발칵 뒤집혔지. 자비 아래 조용히 엎드려 있었습니다. 따뜻한 아래 보는 사내진미가 가득한 언 사내진미가 처음 받아본 태워서음 허겁지겁 숟가락을 들어타고 쓰는 숟가락을 들었단다. 며칠 동안 눈물로 버텨왔던 아이들의 야윈볼의 모처럼 따뜻한 생기가 돌기 시작했어. 권율 역시 솜씨 좋은 의호받고 새 관복으로 갈아입은 뒤 늘름하고 당당한 본래의 어사 모습으로 완벽하게 돌아왔지. 거울 속 그의 눈은 매서웠어. 자비 아래 조용히 엎드려 있었습니다. 부서지고 찢겼던 육신의 깊은 고통이 따뜻한 휴식으로 조금씩 치유되자 권율의 가슴 속에서는 잔악한 악색이 타오르기 시작했단. 책상승 위에 조심스럽게 올려둔 비취색 청자 도자기를 어루만지며 그는 내일 아침이 밝는 대로 최양님의 더러운 숨통을 완벽하게 끊어놓을 철저하고 치밀한 계획을 세웠어.
서희는 잠든 동주의 이불을 덮어주며 어사의 킁어린 눈빛으로 바라보았단다. 자비 아래 조용히 엎드려 있었습니다. 서희는 지난밤 사내를 우연히 살려낸 일이 이토록 거대하고 엄청난 기적으로 되돌아올 줄은 감히. 착하게 살면 하늘이죠 반드시 복을 내려주실. 사줌 앞에서도 떳떳했던 아버지의 부드러운 가르침과 만들어가려 지옥떳했던 아버지의 위대한 구출알 흘리고 계실 가엾은 어머니를 매일 피눈물을 흘리고 계실 가엾은 가슴은 자비 아래 조용히 엎드려 있었습니다. 역참의 밥 한 밖에서 몰아치는 차가운 겨울바람에도 불구하고 그 어느 때보다도 뜨겁고 팽팽한 긴 수십 명 관군들이 꽉 채워져 익혀 갈상에 도영원 채 어사의 연중한 출동 명령만을 숨죽여 기다리고 있었지. 말들은 연신 거친 콧김을 뿜어내며 아빠이라도 적진을 향해 무섭게 달려나갈 맹렬한 전투의 기세를 온몸으로 격렬하게 뿜어내고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 권율은 방을 서기 전 깊이 잠든 섬 머리를 속 한 번씩 다정하게 쓰다듬어주며 소희들이 보여준 숭고한 용기와 내일을 반드신 너희 어머니가 내일 아침 저 썩어빠진 탐관오리들의 목을 반드시라도 내일 아침 저 썩어빠진 탐관오리들을 바로 세울 것이다. 배원율의 크고 거친 손끝에서 전해지는 따뜻한 웅성긴의 서인 잠결에도 편안한 미소를 지었지니 자비 아래 조용히 엎드려 있었습니다. 방문을 열고 마당으로 나선 굳은 충성당한 모습에 권율은 품속에 귀중한 청자 도자기를 단단하게 품채했어. 가자건 크고 날쌘 검은 마레 등 위로 훌쩍 뛰어올랐단다. 그의 날카로운 시선은 탐욕스러운 무리들이 벌레처럼 우글거리는 남쪽 관아를 향해 무섭고도 곱게 뻗어 있었지. 그 눈빛은 칠흑 같은 어둠마저 갈라버릴 듯 무척이나 서늘하고 날카로웠단다. 자비 아래 조용히 엎드려 있었습니다. 우리는 지금 당장 남쪽 고을에 썩어빠진 관아를 향해 바람처럼 진격할 것이다. 그 어떤 놈도 살아서 도망치지 못하도록 철통같이 겹겹이 포위하라. 권율의 수십 시필의 굿센 발발굽 소리가 얼어붙은 땅을 뒤흔들며 매섭게 요동치기 시작했어. 억울한 자들의 피눈물을 닦아주고 죄지은 자들을 지옥으로 떨어뜨리지 마침내 무섭게 시작된 자비 아래 조용히 엎드려 있었습니다. 긴긴 겨울바람이 끔찍했던 어둠과 절망은 어느새 서서히 물러가고 붉고 찬란한 새벽의 여명이 힘차게 밝아오고 있었단다. 이 아침 해가 완전히 떠오를 무렵이면 오랫동안 억눌려 있던 슬픈 뜨기는 칼날이 되어 오만한 악당들의 정수리를 무자비하게 내리칠 것이었어. 작은 가마터에서 피어난 가냘픈 희망의 불꽃이 온 세상을 정화할 거대한 산불로 장엄하게 번져가고 있었단다. 자비 아래 남쪽 고을의 웅장한 관아에는 이른 아침부터 화려하고 시끌벅적한 잔치판이 아주 거창하게 벌어지고 있었단다. 자비 아래 조용히 엎드려 있었습니다. 백성들은 지독한 배고픔 시달리며 억울한 피눈물을 쉴 새 없이 흘리고 있었지만 탐욕스러운 관찰사 최양님과 그의 간사한 무리들은 따뜻하게 불을 지핀 방 안에 옹기종기 모여 앉아 기름진 고기와 독한 술을 마시며 크게 기뻐했지. 자비 아래 억울하게 죽은 도공의 끔찍한 비극은 안중에도 없이 몰래 빼돌린 무거운 금괴들을 탁자 위에 올려놓고 탐욕스러운 웃음을 터뜨리며 나누어 가지느라 정신이 전혀 없었단다. 자비 아래 이 엄청난 황금만 있으면 한양의 벼슬아치들을 몽땅 매수하여 내 권력을 하늘 높은 줄 모르고 키울 수 있을 것이다라며 최양님은 번쩍이는 금괴를 쓰다듬으며 뱀처럼 교활한 미소를 지었어. 자비 아래 그는 어젯밤 자신이 보낸 잔혹한 살수들이 눈 덮인 깊은 산속에서 암행어사 권율의 숨통을 이미 완벽하게 끊어놓았을 것이라고 굳게 믿고 있었거든. 자비 아래 조인들의 더러운 악행을 낱낱이 파헤치던 눈엣 가시 같은 어사가 비참하게 사라졌으니 이제 이 남방 고을은 온전히 자신들의 세상이라고 착각하며 흥에 겨워 덩실덩실 춤을 추고 있었단다. 자비다. 그때였어. 굳게 닫혀있던 관아에 육중하고 커다란 대문이 벼락이 떨어지는 듯한 무서운 굉음과 함께 산산 조각나며 밖으로 거칠게 튕겨나갔단다. 자비 아래 조용히 엎드려 있었습니다. 놀란 관원들이 허둥지둥 밖을 내다볼 새도 없이 삼엄하게 무장한 수십 명의 늠름한 관군들이 성난 파도처럼 관아 마당으로 맹렬하게 쏟아져 들어와 순식간에 처마 밑을 겹겹이 포위해버렸지. 자비 아래 그 살벌하고 무시무시한 기세에 취기가 잔뜩 올라 낄낄거리던 최양님과 더러운 벼슬아치들은 사시나무 떨듯 온몸을 부들부들 떨며 그 자리에 꽁꽁 얼어붙고 말았단다. 자비 아래 관군들이 좌우로 위험있게 길을 트자 그 사이로 낡은 도포 대신 화려하고 기품 있는 관복을 차려입은 권율이 무서운 호랑이처럼 당당하고 늠름한 걸음으로 걸어 나왔어. 자비 아래
그의 오른쪽 손에는 임금님의 굳건한 권위를 상징하는 찬란한 마패가 아침 햇살을 받아 눈부시게 번쩍이고 있었지. 암행어사 출두야. 자비 아래 조용히 엎드려 있었습니다. 권율의 가득 찬 천둥 같은 사자후가 썩어빠진 관아의 기와 지붕을 매섭게 뒤흔들자 탐관오리들은 혼비백산하여 비명을 지르며 바닥에 납작 엎드리고 말았단다. 자비다. 아니 내 놈은 분명 어젯밤 끔찍한 눈보라 속에서 낭떠러지로 굴러떨어져 얼어 죽었을 텐데 대체 어떻게 살아 돌아온 것이냐라며 최양님은 새파랗게 질린 얼굴로 믿을 수 없다는 듯 비명을 질렀어. 자비다. 권율은 싸늘하고 매서운 눈빛으로 바닥에 엎드린 추악한 악당들을 무정하게 내려다보며 하늘의 엄중한 그물은 결코 죄 지은 자를 쉽게 놓아주지 않는 법이다. 자비 아래 내 놈들의 끔찍한 만행을 징벌하기 위해 내가 지옥 문턱에서 다시 돌아왔다라고 단호하고 벼각 같은 목소리로 꾸짖으며 차가운 마루 위로 무겁게 올라섰단다. 자비 아래 권율의 지시에 따라 굳센 병사들이 벌벌 떠는 최양님을 거칠게 무릎 꿇리고 탁자 위에 널브러진 더러운 금괴들을 모수하여 증거물로 챙겼단다. 자비 아래 하지만 교활한 최양님은 이내 표정을 바꾸며 이 금괴들은 내가 백성들을 군을하기 위해 정당하게 모아둔 재물일 뿐이오. 자비 아래 어사라 할지라도 명백한 장부의 증거 없이 이토록 무고한 관찰사를 함부로 핍박할 수는 없소이다라며 뻔뻔하게 고개를 쳐들고 악을 쓰기 시작했지. 자비 아래 서류를 모조리 불태웠으니 절대 들킬 리가 없다는 오만하고 간악한 확신 때문이었어. 자비다. 내 놈이 끝까지 그 더러운 주둥아리로 하늘을 속이려 드는구나. 자비 아래 그렇다면 내가 억울하게 죽은 도공이 남긴 가장 확실하고 두려운 증거를 내 놈의 눈앞에 똑똑히 보여주마라며 권율은 품속에서 비취색 청자 도자기를 조용히 꺼내어 탁자 위에 올려놓았단다. 자비이다. 그것은 바로 최양님이 무고한 장인을 죽음으로 몰아넣으면서까지 애타게 찾고자 했던 바로 그 아름다운 진상품 청자였지. 자비 아래 최양님은 그저 평범해 보이는 무늬 없는 도자기를 보고는 코웃음을 치며 무슨 증거가 된단 말이오라며 비아냥거렸단다. 자비다. 권율은 아무런 대답 없이 곁에 있던 병사에게 펄펄 끓는 뜨거운 물을 가득 담은 주전자를 즉시 가져오라고 엄하게 명령했어. 그리고 숨을 깊게 들이마신 후 고요하고 매끄러운 청자 항아리 속으로 끓는 물을 천천히 붓기 시작했지. 자비이다. 항아리 표면에 뜨거운 열기가 서서히 전달되자 기적 같은 일이 눈앞에서 생생하게 벼러지기 시작한다. 자비다. 밋밋하고 투명했던 비취색 도자기 표면 위로 갑자기 검붉은 색깔의 기이한 글자들이 마치 살아 움직이는 뱀처럼 스멀스멀 기어나오며 선명하게 그 모습을 드러낸 거야. 자비 아래 조용히 엎드려 있었습니다. 그 놀라운 글자들은 바로 최양님을 비롯한 탐관오리들의 더러운 이름과 그들이 빼돌린 금괴의 정확한 액수, 그리고 그들이 저지른 잔혹한 살인과 핍박의 내용들이 하나도 빠짐없이 낱낱이 기록된 피의 장부였단다. 자비 아래 조용히 엎드려 있었습니다. 자신의 남은 혼과 한을 탁수한 유약에 모조리 섞어 그토록 치밀하고 섬세하게 도자기 속에 숨겨두었던 끔찍한 진실이 마침내 뜨거운 열기를 만나 백일하에 낱낱이 폭로된 것이지. 썼습니다. 관아 마당을 가득 채운 관군들과 구경꾼들은 그 신비로운 광경에 경악하며 입을 다물지 못했어. 자비 아래 청자 표면에 자신의 더러운 죄상과 빼돌린 금괴의 숫자가 너무나도 또렷하고 완벽하게 새겨진 것을 두 눈으로 똑똑히 확인한 최양님은 그만 넛을 잃고 바닥에 털썩 주저앉고 말았단다. 자비 아래 변명할 여지조차 완벽하게 차단된 그는 짐승처럼 울부짖으며 살려달라고 권율의 바지가랑이를 붙잡고 처절하게 매달렸지만 권율의 시선은 차가운 얼음처럼 한없이 냉혹할 뿐이었지. 여봐, 자비 아래 저 짐승만도 못한 놈들의 목에 무거운 칼을 씌우고 당장 한양의 차가운 의금부로 압송하여 무서운 국문을 받게 하라라며 권율은 단호하게 명을 내려. 자비 아래 포승줄에 꽁꽁 묶여 짐승처럼 질질 끌려가는 최양량과 악기 비참한 뒷먼짐며 담장 너머로 몰려든 수많은 백성은 뜨거운 환호성을 지르며 기쁨의 눈물을 펑펑 흘렸단다. 자비이다. 오랫동안 자신들의 피를 빨아먹던 잔인한 거머리들이 드디어 심판을 받는 통쾌한 광경에 온 고울이 들썩였지. 자비 아래 권율은 마침내 아버지의 억울한 원한을 깨끗하게 갚았다는 벅찬 안도감에 눈시울이 붉어진 서희와 동주를 향해 따뜻하고 부드러운 미소를 지어 보였어. 자비이다. 하지만 권율에게는 아직 가장 중요하고 시급한 마지막 임무가 하나 더 남아 있었단다. 자비 아래 어사는 관아의 소란스러운 앞마당을 뒤로 한 채 서희와 동주의 작은 손을 꼭 잡고 관아의 가장 외지고 차가운 뒤뜰에 자리 잡은 허름한 우물가 쪽으로 발걸음을 급히 재촉했어. 자비 아래 그곳은 죄지은 관노비들이 뼈가 부서지도록 끔찍한 노역을 하는 지옥 같은 빨래터였지. 자비 아래 조용히 엎드려 있었습니다. 얼어붙은 차가운 우물가 앞에는 얇고 쪄진 누더기 치마를 입은 가녀린 여인이 맨발로 얼음장 같은 찬물에 손을 담근 채 산더미처럼 쌓인 무거운 빨랫감을 기계처럼 힘겹게 비벼 빨고 있었단다. 여인의 손등은 피투성이었어.
자비 아래 그 가엾은 여인은 바로 아버지가 억울하게 죽은 뒤 관비로 끌려와 모진 핍박을 견디며 산속에서 버려진 아이들을 위해 목숨을 부지해 온 송씨 부인이었단다. 자비 아래 멀리서 어머니의 처참하고 깡마른 뒷모습을 발견한 서희와 동주는 어머니라고 목 놓아 부르며 짐승처럼 울부짖으며 달려갔지. 자비 아래 갑작스러운 아이들의 애달픈 부름에 깜짝 놀라 뒤를 돌아본 송씨 부인은 거친 눈보라 속에서 죽은 줄만 알았던 자신의 사랑스러운 두 아이가 멀쩡하게 살아 돌아온 것을 보고는 그대로 차가운 바닥에 주저앉아 오열하고 말았단다. 자비 아래 조용히 엎드려 있었습니다. 정녕 너희들이 살아있었구나. 이 어미가 죄가 많아 너희를 그 험한 산속에 버려두었는 어찌내람대. 송씨 부인은 피투성이가 된 거친 손으로 아이들의 뺨을 쓰다듬으며 짐승처럼 통곡했어. 자비다. 세모자는 서로를 꽉 부둥켜 안고 오랫동안 억눌러왔던 서러운 눈물을 한없이 쏟아냈지. 자비 아래 그 애끓는 가족의 눈물겨운 상봉을 묵묵히 지켜보던 권율의 강인한 두 눈에서도 뜨겁고 굵은 눈물방울이 쉴 새 없이 흘러내려 그의 위험 있는 관복깃을 촉촉하게 적시고 있었단다. 자비 아래 권율은 조용히 앞으로 걸어 나아가 오열하는 송씨 부인의 곁에 꿇어앉았어. 높고 귀한 암행어사가 가장 천한 노비의 곁에 무릎을 꿇는 파격적인 모습에 주변의 병사들이 깜짝 놀랐지만 권율은 전혀 개의치 않았단다. 부인, 자비다. 고개를 들어 저를 똑똑히 보십시오. 자비 아래 10년 전 끔찍한 눈보라가 치던 산속에서 죽어가던 가난한 선비에게 끓여주신 따뜻한 죽 한 그릇과 위대한 격려의 말씀을 혹시 아직도 기억하고 계십니까? 라며 권율은 젖은 목소리로 송씨 부인을 향해 아주 간절하게 물었어. 자비 아래 송씨 부인은 눈물에 젖은 흐릿한 시선으로 권율의 기품 있는 얼굴을 찬찬히 올려다보았어. 자비 아래 조용히 엎드려 있었습니다. 비록 화려한 관복을 입고 늠름한 수염이 자란 어른의 모습이었지만 그녀의 맑은 기억 속에는 10년 전 창백하게 얼어 죽어가던 그 가여운 젊은 선비의 앳된 얼굴이 아직도 생생하게 남아 있었단다. 아니, 자비이다. 나리께서 정녕 그때 제가 구워드렸던 그 딱하고 불쌍했던 선비님이시란 말입니까? 라며 송씨 부인은 너무나 놀라 파르르 떨리는 두 손으로 자신의 입을 틀어막고 굵은 눈물을 다시 뚝뚝 흘렸지. 자비 아래 조용히 엎드려 있었습니다. 권율은 품속에서 자신이 단 하루도 몸에서 떼어놓지 않고 목숨처럼 소중하게 간직해온 붉은 비단볼을 꺼내어 조심스럽게 펼쳤어. 그 안에는 반쪽으로 쪼개진 낡은 나무 기러기 조각이 들어있었지. 자비 아래 권율은 서희에게 건네받은 나머지 반쪽 기러기를 그 옆에 나란히 맞대었어. 딱 하는 경쾌하고 맑은 소리와 함께 두 조각은 마치 기적처럼 완벽하게 하나의 아름다운 나무 기러기로 다시 합쳐졌단다. 자비다. 그것은 10년의 모진 세월과 시련을 뛰어넘어 다시 이어진 숭고한 약속이었어. 자비 아래 조용히 엎드려 있었습니다. 권유 손으로 공손하게 받쳐들고 송씨 부인을 향해 깊숙이 절을 올렸단다. 부인의 그 거룩하고 엎드려 절을 올렸단다. 부인의 그 따뜻한 해 덕분에 제가 무사히 살아남아. 그리고 오늘 밤 부인의 훌륭한 자리에 오를 수 있었습니다. 저를 다시 한번 살려주었으니 이 은혜는 하늘이 두 쪽 나도 결코 갚을 길이 없습니다라며 권율은 진심을 다해 송씨 부인의 얼어붙은 두 손을 따뜻하게 꽉 잡아주었단다. 자비 아래 부인의 남편이신 위대한 도공은 백성과 나라를 지키기 위해 끝까지 불의와 타협하지 않고 장렬하게 희생하신 진정한 영웅이십니다. 자비다. 제가 임금님께 이 모든 억울한 사실을 낱낱이 상소하여 돌아가신 아버님의 숭고한 명예를 완벽하게 회복시켜 드릴 것입니다라며 권율은 확고하게 약속했어. 자비 아래 송씨 부인은 이제야 남편의 억울한 피눈물을 깨끗하게 씻어낼 수 있다는 벅찬 안도감과 10년 전의 작은 적선이 이토록 거대한 구원의 기적으로 돌아왔다는 놀라운 사실에 하염없이 감사의 기도를 올리며 다시금 오열했단다. 자비 아래 조용히 엎드려 있었습니다. 송씨 부인의 몸을 오가매고 있던 노구비의 끔찍한 잔전이 있었죠. 부인의 찢어진 손등을 비단으로 정성스럽게 감싸준 뒤 그는 서희와 동주를 다정하게 품에 안았지. 자비 아래 조용히 엎드려 있었습니다. 하늘에 계신 도공 어르신의 고귀한 핏줄을 제가 친자식처럼 파친해고자 합니다. 부디 저를 믿고 함께 한양으로 올라가 새로운 삶을 시작하시지요라며 권율은 송씨 부인에게 정중하고 간곡하게 부탁을 올렸단다. 자비 아래 세상에서 가장 든든하고 따뜻한 구원자의 손길이 마침내 그들 가족을 어루만진 것이지. 자비 아래 며칠 뒤 남쪽 고을의 끔찍한 참상과 통쾌한 복수극은 권율의 상소문을 통해 임금님의 귀에까지 낱낱이 전해졌단다. 분노한 임금님은 악랄한 관찰사 최양님과 그 무리들에게 사약을 내려 죽음으로 그들의 더러운 죄를 씻게 했어. 자비다. 또한 억울하게 목숨을 잃은 도공의 위대한 충절을 높이 기려 그에게 높은 벼슬을 추서하고 송씨 부인과 아이들에게는 평생 먹고 살기에 충분한 너른 땅과 비단을 넉넉하게 하사하셨단다. 자비 아래 거대한 고통의 밤이 지나고 마침내 정의로운 아침 햇살이 온 세상을 찬란하게 비춘 것이었어. 자비 아래
조용히 엎드려 있었습니다. 산점처럼 쌓여있던 빼돌려진 곡식과 재물들은 어사권율의 엄격한 지휘 아래 모두 불쌍하고 굶주린 백성들에게 아주 공평하게 골고루 나누어졌단다. 자비 아래 조용히 엎드려 있었습니다. 숨조차 제대로 쉬지 못하던 가엾은 마을 사람들은 관아 앞마당에 모여 앉아 모처럼 따뜻한 쌀밥을 배불리 지어 먹으며 춤을 추고 크게 환호했어. 자비 아래 그들은 훌륭한 도공 가족이 억울함을 씻고 무사히 한양으로 떠난다는 소식에 진심 어린 눈물을 흘리며 거리에 나와 그들의 밝은 앞날을 뜨겁게 축복해 주었단다. 자비 아래 한양으로 올라가는 넓고 평탄한 길 위에는 권율어사가 타는 듬직한 말과 송씨 부인 그리고 아이들이 탄 편안한 가마가 여유롭고 따스한 봄 햇살을 받으며 천천히 나아가고 있었단다. 자비 아래 매서운 눈보라가 몰아치던 잔인한 겨울은 어느새 그 자취를 감추고 길가에는 연분홍빛 진달래꽃이 수줍고 아름답게 피어나기 시작했지. 자비다. 서희와 동주는 가마 창문 밖으로 고개를 내밀고 따뜻한 봄바람을 맞으며 세상을 다 가진 듯 해맑게 웃고 있었어. 그들의 웃음소리는 맑은 산새 소리처럼 온 산천에 아름답게 퍼져나갔단다. 자비 아래 조용히 엎드려 있었습니다. 품속에 소중하게 간직한 그 온전한 나무 기러기를 조용히 쓰다듬으며 남편이 있는 먼 하늘을 향해 평온하고 따뜻한 미소를 지어 보였어. 자비 아래 아무리 세상이 모질고 악당들이 득세하는 것처럼 보여도 결국 진실하고 선한 마음은 세월을 돌고 돌아 반드시 커다란 보답을 받는다는 위대한 인과응보의 진리를 온몸으로 증명해낸 것이지. 자비 아래 조용히 역시 앞장서서 말을 몰며 자신의 뒤를 따르는 이 착하고 아름다운 가족의 평화로운 모습을 보며 가슴 깊은 곳에서 뜨거운 행복을 벅차게 느꼈단다. 자비 아래 조용히 엎드려 있었습니다. 청렴한 성품을 널리 인정받으다 조정의 가장 높은 자리에 올라 훌륭한 정치를 펴며 헐벗고 굶주린 수많은 백성들을 따뜻하게 보살피는 위대한 재상이 되었단다. 자비 아래 조용히 엎드려 있었습니다. 그가 입양하여 정성껏 키운 한트침을 받아 서희는 병든 자를 고치는 어질고 뛰어난 의녀가 되었고 동주는 아버지의 예술적 재능을 물려받아 도화서의 가장 훌륭한 화원이 되었지. 자비이다. 송씨 부인은 아들딸의 효도를 듬뿍 받으며 오래오래 평안하고 행복한 여생을 보낼 수 있었단다. 자비 아래 그 후로도 오랫동안 조선의 백성들 사이에서는 거센 눈보라를 뚫고 날아오른 훌륭한 나무 기러기와 맑은 비취색 청자 도자기에 얽힌 이 놀랍고도 신비로운 이야기가 밤을 지새우며 널리 입에서 입으로 전해졌단다. 자비 아래 조용히 엎드려 있었습니다. 굳센 용기와 선한 마음을 잃지 않는다면 마침내 따스한 봄날의 찬란한 기적을 맞이할 수 있다는 변치 않는 진리를 가르쳐주면서 말이야. 자비 아래 착한 사람은 복을 받고 악한 자는 반드시 벌을 받는다는 이 소박하지만 굳건한 믿음은 우리네 삶을 지탱하는 힘이지. 자비 아래 조용히 엎드려 있었습니다요. 깊고 캄캄한 산 속에서 버려진 아이들과 죽어가던 사내가 만나 기적처럼 만들어낸 이 따뜻하고 아름다운 인연의 이야기가 여러분의 얼어붙은 가슴을 조금이나마 훈훈하게 녹여주었기를 진심으로 바랍니다. 자비 아래 세상살이가 때로는 눈보라치는 매서운 겨울산처럼 무섭고 차갑게 느껴질 때가 있지요. 자비 아래 조용히 엎드려 있었습니다. 품고 불의에 굴복하지 않는 용기를 조용히 간직한다면 보이지 않는 하늘은 반드시 여러분의 손을 따뜻하게 잡아줄 거란다. 자비 아래 내일은 틀림없이 오늘보다 훨씬 더 따뜻하고 눈부신 해가 뜰 거란다. 자비이다. 그러니 억울한 일에 가슴치던 슬픔도 고단한 하루의 무거운 피로도 모두 이 낡은 화로의 따스한 온기 속에 조용히 던져버리시고 이제 그만 평안하고 달콤한 잠자리에 드시길 바랍니다. 자비 아래 조용히 엎드려 있었습니다. 꿈속에서는 저 멀리 맑고 푸른 하늘 향해 힘차게 날아오르는 자유로운 기러기 한 쌍을 만나보시기를 바랄게요. 이 늙은이의 옛날 이야기는 여기서 이만 소박하게 마무리를 지을까 합니다. 자비 아래 밖에는 여전히 바람이 불지만 여러분의 방 안에는 늘 따뜻한 봄 기운이 가득하기를 빕니다. 편안한 밤 보내시고 부디 행복하시길 바랍니다. 안녕히 주무세요. 자비다. 특히 동주가 장성성하여 붓을 들고 그려낸 그림들은 그 옛날 아버지가 청자 표면에 새겼던 영롱하고 신비로운 비취색을 묘하게 닮아 있어서 수많은 사람들의 마음을 깊게 위로해주고 커다란 감동을 안겨주었단다. 자비 아래 조용히 엎드려 있었습니다. 동주의 그림 속에는 억울하게 돌아가신 아버지의 맑은 영혼과 거친 눈보라 속에서 자신들을 따뜻하게 품어주었던 어사, 그리고 모진 고난 속에서도 끝까지 희망을 잃지 않고 가족을 지켜낸 위대한 어머니의 사랑이 고스란히 묻어 있었어. 자비 아래 백성들은 그 아름다운 그림을 보며 진정한 용기와 희망의 의미를 되새겼단다. 자비 아래 누이인 서희 역시 낡고 버려진 가마터에서 야생쑥을 씹어 죽어가던 어사의 목숨을 구했 그 기막힌 지혜와 따스한 아픈 몸과 다친 마음을 정성껏 어루만지는 진정한 의녀로 거듭났단다. 자비 아래
그녀가 다정하게 다려주는 쓴 약한 사발에는 가난하고 소외된 백성들의 눈물을 닦아주려는 한없는 사랑이 가득 담겨 있었기에 사람들은 서희를 살아있는 관음보살이라 부르며 깊이 존경하고 따랐어. 자비 아래 모진 핍박의 상처를 이겨낸 두 남매는 세상의 빛이 되어 어두운 곳을 눈부시게 밝혀주었단다. 자비 아래 위대한 재상이 된 권율은 늦은 밤 서재에 홀로 앉아 촛불을 밝힐 때면 가끔 품속에서 낡고 둥근 반쪽짜리 나무 기러기를 꺼내어 가만히 쓰다듬으며 10년 전에 그 지독했던 눈보라와 신비로운 가마터를 회상하곤 했단다. 자비다. 자신이 베푼 작은 정의가 한 가정을 파멸의 늪에서 구원하고 그 가족이 다시 세상에 커다란 사랑을 베푸는 것을 보며 그는 하늘의 이치가 얼마나 오묘하고 거룩한지 가슴 깊이 깨달았지. 자비이다. 나무 기러기는 언제나 그의 가슴 속에서 지혜롭게 살아 숨쉬고 있었단다. 자비 아래. 자, 이제 정말로 이 기나긴 이야기의 끝을 맺을 시간이 다가왔군요. 여러분도 삶이란 험난한 여행길에서 언제 어디서 거센 눈보라를 만나 길을 잃고 쓰러질지 모릅니다. 자비 아래 조용히 엎드려 있었습니다. 타인에 대한 따뜻한 배려와 꺾이지 않는 진실한 용기가 굳건히 자리하고 있다면 그 어떤 매서운 폭풍우도 여러분을 결코 영원히 주저앉힐 수는 없을 것입니다. 자비 아래. 세상 모든 착한 이들의 가슴 속에 희망의 푸른 싹이 트기를 간절히 기도하며 오늘 밤의 이야기는 여기서 완전히 끝마치도록 하겠습니다. 평안하고 따뜻한 밤이 되시기를.